신나. Don't move, don't move. 진짜 웃긴다. 부모스타 마부아이 코필 러버. I'm 예진. I'm 프리. 우리는 한국 커플입니다. 안녕. 자, 오늘 보게 될 영상 굉장히 재밌는 영상인데 코로나19와 관련된 영상이야. 마이키 부스터스라는 필리핀계 캐네디언 가수이자 코미디언, 코로나와 관련돼서 레이디 가가의 Stupid Love라는 노래를 가지고 패러디를 해서 Stupid Crowd 나오는 영상을 만들어 주셨어. 이 시국에 이런 웃긴 걸 찍어주는 게 어떻게 웃길지 너무 궁금하다. Let's go. 너무 신나. 이거 핑크핑크한 거 봐. 역시 남자는 핑크. 게으름 맞고. 표정 봐. 월드워즈. 모든 게 두려워. 아, 진짜 웃긴다. 모든 걸 닦아. 닦아. 비타민 쓰면 돼. 비타민. 아, 정말. 이거 공감된다. 아니야, 이거 안 맞았어. Don't come near me. If you need me. 바이벌. 그리스어 써있다. 알레테이아 써있네? 오. 메인테인. 아니, 포즈. 눈이 이만해져가지고. 그래, 맞아. 집에 있읍시다, 여러분. 섹시해. 라인 쫀다. Don't touch. 근데 이렇게 웃기면서도 전달해줘야 될 정보 다 적고 있어. 그니까. 지금 나오는 말들 다 귀에 박아야 돼. 맞아. 패닉 쇼핑 안 돼. 그래, 아니면 레이스는 그럼 마세요. 안 되지. 뭐 쥐들도 걸릴 수 있으면 뭐. I'm Filipino. 오, 이거 너무 웃기지 않아? 너무 이거 느낌 있는데 이거 진짜 웃긴다. Fear. Trouble. Breathing. 아, 창문 밖에서 지금 불러는 거 봤어. 아, 그랬어? 아, 미쳤네. 너무 웃긴다. 노래 잘해. 노래 잘하신다. 아니 자기가 담배 펴놓고서는. Well food. 근데 나 저거 공감돼. 뭐가? 나 저번에 감기였어. 그냥 기침했는데 사람들이 코로나냐고 나한테 엄청 그럴만 하지. 놀랐어. 어우, 야. 이렇게 웃기지? 과일을 들고 있습니다. 한국에도 왔습니다. 우리가 해줄게요, 파이를. 여러분, 기침할 때 꼭 가리고, 돈 터치. 증상 있으면 의사한테 다 콜. 이거 뭐야 이거? 마이키. 마이키. Come on. Don't move. 아, 너무 웃기다. 패러디 영상은 진짜 잘 만드신 것 같아. 성공적. 아니 이렇게 웃기면서도 담아야 될 정보는 다 담고 있어서 맞아, 너무 맞아. 유익한 것 같아. 진짜 바이럴 돼야 되는 영상이야. 맞아. 오늘 영상 나 정말 재밌게 봤고 즐기셨어요? 재밌게? 아, 그렇지. 네, 많이 닦으시네 우리. 게리 V 선생님의 노래는 마음에 위로를 주는 한편에 패러디는 웃음을 주면서 동시에 정보를 준다. 약간 요런 느낌이야. 게리 V 분의 노래를 들을 때에는 약간 처방약을 받아서 먹는 느낌이었고, 마이키의 영상은 비타민제를 먹으면서 사과까지 먹고 막 이러는 느낌이야 뭔가. 오늘 영상 여기까지. 다음에 또 만나요. 말 걸까요? 바이바이.